చలికాలంలో మనం చక్కగా క్రూసిఫెరస్ వెజిటేబుల్స్, దాంతో పాటు రూటీ వెజిటేబుల్స్ అండ్ అలాగే గ్రీన్ లీఫీ వెజిటేబుల్స్ అంటే ఈ క్యారెట్, బీట్రూట్, క్యాబేజ్, కాలీఫ్లవర్, బ్రొకోలీ, చామదుంపలు, కంద ఇటువంటివన్నిటితో పాటు పాలకూర, ఆకుకూరలు ఇట్లా ఎక్కువ మనం తీసుకున్నట్టయితే కామన్గా చలికాలంలో వచ్చే కోల్డ్, కాఫ్, ఫ్లూ, న్యూమోనియా ఇటువంటివన్నీ అనారోగ్యాల నుంచి ఉపశమనం పొందొచ్చు. సో కంపల్సరీగా ఈ ఫ్రూట్స్, వెజిటేబుల్స్ అన్నీ కూడా మీ డైట్లో ఇంక్లూడ్ అయ్యేటట్టు చూసుకోండి.